จะไปจะไปนักเรียนไปไปไปมาแล้วปกไม้บางปอนจิตติกรบกูตีปีรัดแต่กูอ่ะจุ๊จัดดัดอารมณ์มันแทนเทียไทยกูบังกอกหิวมองปีดันได้วัตเนียเอ้ยวัตมนตีไรในประเทศแอฟริกข้างตะบงตาเลือกเนี่ยมันแมนสบายขมุ่ยดึงมนเตกูสบายซอสกุ๊กดึงแม่ทำไรสองนายน้องไอ้สกอลกูกันละก็แมលោកលោកស្រីកញ្ញានិងគ្រប់ទស្សនិកជនជាទីមេត្រីគូទី1កីឡាករ Zulu Boy មកពីអាហ្វ្រិកខាងត្បូងបានយកឈ្នះកីឡាករសុកចិនដាមកពីក្លឹបទាំងមួយកីឡាខេត្តពោធិ៍សាត់នៅក្នុងទឹកទី2ឥឡូវនេះឈានចូលមកដល់គូអន្តរជាតិទី2ដែលជាការប្រកួតកំពូលអ្នកប្រយុទ្ធដូចគ្នាតែជាព្រឹត្តិការណ៍ដ៏អស្ចារ្យនិងលើកដំបូងគេនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាគឺកីឡាករអាហ្វ្រិកខាងត្បូងមួយទៀតក៏ប៉ុន្តែមិនមែនស្បែកខ្មៅទេគឺ Mel Boroski គូជាមួយនឹងកីឡាករសំអាងឌុនមកពីក្លឹបអេភូថងបន្តិចទៀតបង្គោលក្រហមចេញហើយបង្គោលខៀវមុននឹងចូលគឺគោរពសៃវៀនពិតជាការគោរពដ៏ខ្ពស់ខ្ពស់របស់កីឡាករខ្មែរនេះមុននោះស្វាយខ្មៅឬក៏ថ្វាយជូនកម្ពុជាដែរពិតជាមានជំនាញមែនណាតែមិនស្រួលដល់ក្លឹបទឹកទី1ក៏មានដែរសាច់របស់គាត់គឺជាកីឡាករដែលមើលទៅ fit តែម្ដងពូពេញទៅឲ្យកម្លាំងសុខភាពមាំមួនចំណាយបង្កក្រហមស្ថិតនៅក្នុងវ័យ22ឆ្នាំល្មមហូបជាកំពូលអ្នកប្រយុទ្ធនៃប្រជាជនជាតិកម្ពុជាសូមស្វាគមន៍កីឡាករសំអាងដិនគុនស្រាប៊ីកម្ពុជាស្រាប៊ីកម្ពុជាឈ្នះរង្វាន់មេដាយមាសពិភពលោកក្នុងការប្រកួតស្រាប៊ីលំដាប់ថ្នាក់អន្តរជាតិនៅប្រទេសអង់គ្លេសឆ្នាំ2013ដែលស្រាប៊ីកម្ពុជាជាស្រាប៊ីដំបូងគេបង្អស់ដែលផលិតឡើងដោយប្រជាជនកម្ពុជាឈានមុខគេទាំងគុណភាពនិងរសជាតិតែស្រាប៊ីកម្ពុជាគឺជាស្រាប៊ីលំដាប់ថ្នាក់អន្តរជាតិដែលផលិតឡើងពីគ្រឿងផ្សំដ៏ល្អបំផុតពីសហគមន៍អឺរ៉ុបព្រមទាំងបច្ចេកទេសទំនើបរបស់ពិភពលោកមកពីប្រទេសអាមេរិកចាសសូមបញ្ជាក់ផងដែរថាការចាប់រង្វាន់លើកទី4សម្រាប់គូស្វាមីភរិយានឹងចូលធ្វើទាំងអស់មុននឹងយើងជុំធ្វើការណែនាំថ្ងៃទី15ខែធ្នូឆ្នាំ2015ទី2ជាបន្តកម្មវិធីលើកដំបូងនៃការប្រគួនកំពូលអ្នកប្រយុទ្ធបានទទួលការឧបត្ថម្ភអំពីស្រាប៊ីកម្ពុជាយ៉ាងពេញទំហឹងស្រាប៊ីជាតិមោទនភាពជាតិជីបម៉ងខុនគ្រីតភាពរឹងមាំដែលអ្នកជឿទុកចិត្តដៃថែប V Street គ្រឹះនៃអនាគតដ៏រឹងមាំនៅក្នុងពេលនេះខ្ញុំបាទសូមអនុញ្ញាតណែនាំជូននៅចៅក្រមនិងអាជ្ញាកណ្ដាលចៅក្រមទី1លោកសឹងសារិទ្ធចៅក្រមទី2លោកឡុងសារវ័នចៅក្រមទី3លោកធុនសុភីចំណែកឯអាជ្ញាកណ្ដាលនៅលើសំវៀនគឺលោកម៉ាក់ហ្គតដា
Your Excellencies, ladies and gentlemen, the second fight of the night will be judged by Sung Saret, Long Salavon, and Tun Sapir. And the man inside the cage will again be Mark Goddard. Lulu Sreni ni kenya chiti mitrai. Nekanong pin ni. Yek siyong sum aninyan. Nain nuom. Nei samasa phiep. Nei kei lako kutipi. Bong kul khiu. Sli khao po bai tong. Khmau so. Ayuk mo phai pram chanam. Kong pu mui mait hok sa pram. Tung ngun hok sa pram kilogram.ตลอดประกวดMMAจำนวนประมาณปีดองชนะประมวยดองจันมวยดองจิ๋วกีฬาก็มอปิคลับกีฬาประดาลว้าวทีมมอนสเตอร์สรับกันเอาเนื้อที่กระดองจูฮันเนสเบิร์กประเทศแอฟริกาทบุงครูบงแฮนลูกซีนโรบินสันหนึ่งลูกวอลเทอร์เวนลูกลูกสไลน์เนียนกันยาสูงสวากุมคลาดอมบองแอฟริกาทบุงMatt Busky! In the blue corner, wearing the green, black and white trunks, 25 years old, 165 centimeters tall, and weighing in at 65 kilograms. With a mixed martial arts record of 7 fights, bringing 6 victories and 1 loss from Club Wow, Team Monster, and trained by Sean Robinson and Walter Wendt, he hails from Johannesburg, South Africa,Matt Busky บงกุลกระหอมสเลียข้าวปอชนดขมายเชียมชรุอายุมาพีปีชนำกำปูมวยใหม่หกสับประบายตรงเงินหกสับประมกิโลกรัมโดยขณีทุลประกวดกุลขมายชมนุนประบายดองชนะประดองจังใบดองชี้กีฬาก่อในขนมคลับกีฬาประดาลกุลขมายเอผู้ทองกีฬามีนสับกำเนิดในภูมิกันเหล่าคุ้มตึกคลาสับสวายอันโตคาดปริเวณกรุบงฮัตลูกเอผู้ทองลูกลูกใส่ในนี้กันยาสูงสวากุ้มกำปูนเนี่ยประโยชน์คาดปริเวณสมแองดินIn the red corner, wearing the white and purple trunks, he is 20 years old, stands 168 centimeters tall, and weighed in at 65 kilograms. With a Kun Khmer record of 8 fights, giving 5 wins and 3 losses, and making his MMA debut, trained by Aputong at Club Aputong from Svay Anto District, Prey Veng Province, Cambodia, Samangdu.สูงอ้อจมูกแกประกวดตะกี้มวยกูตีบีบาลูสเซนกันยานังตุรุตุสังกชนจีดีมิตรัยกีฬาโกต่างปีรุกนี่จมูกหกสิบกิโลกรัมโดยเนี่ยกับได้กับพวกคบเนี่ยกีฬาโกเป็นอาชีพในจักรกัมพูชียังกับพวกไม้หกสิบกิโลกรัมไปก็บรรทัดเรียงมือเติมมิดมันเสื่อมทมเชียงก็บรรทัดที่กีฬาโกได้พวกเชียงบังกูลคิวบังกีฬาโกแอฟริกันทบุงกลายเป็นกีฬาโกสไปค์มังแอฟริกันทบุงนิคลาดัมบองสำอางอุ้นมุนนกาประคุณมังกรบ้านยีธาลูกมันคลาเตคลาดัมบองคลาปรำคอมคลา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 โอ้สังไห้ตบพุ่งได้แล้วเอกโลปันเกลียแต่เลือกโดยเลือกพอยพอยได้มาโดนมากีฬาโกบอร์สกี้มาบุกกับ WOW ทีมมอนสเตอร์กันตะโกโอ้นี่กันไอ้เต่ามากันไอ้มูได้บ้างไอ้ช่วยระบกกีฬาโกบังกูคิวเมดบอสกี้ทางกูซ้ำอย่างนั้นก็การประยุทธ์MMAผมพูดเนี่ยประยุทธ์นี่เนี่ยได้ครั้งกี่ไกลห่างไกลคุณทำไมก็ไอ้ยกเนี่ยการประยุทธ์มาได้ตอนนี้สำคัญเลยเรฟลิงการประยุทธ์สำคัญแต่สำหรับยิงโตเคลกี่หายกี่เลยไปเลยทั้งลูกปาจิบิบาไฮกับบังกูคิวแมนบอสกี้ในวิลเลอร์ไฮก็จับเอาพลวนจบมุกเกอร์ปองเรื่องจะปองอาตาปีอาในเรื่องสกอตเลือกอาตาปีแต่บังกูคิวสังอังบินเนี่ยประตาลแพทย์ปรีเวงกุเจเนี่ยประมังคลาดมองไก่เนี่ยอะไรจุดมวยชาปุ๊บก็ได้ไก่สามมวยเทียดระบบบังกูคิวแมนไก่ระบบแมนไก่ระบบแมนโอ้ยตุบตาปีกันเก่าคืนอะไรในประสันบะมันปราบใจกันได้หรืออรุณเตกีฬาโกบังกูคิวเมดโรสกี้
นั่งปังหายดึงเงินหายไก่ไก่ไก่เทียดไก่เทียดไก่เทียดจุ่มไปเลยกีฬาก็มังกรเขี้ยวสำอางดุนลูกบอลมาได้สามระบบสำอางดุนในทีข้างกลองก็เมียนสุดที่อ๋อในโจลให้โจลไปแต่สำอางดุนโจลไอ้ฮัลโหลโดยเคลียตาเมียนโตกับพุทธแมนก็บรรทัดจัดทมเกียงโลสมาเคลียไอ้ช่วยบอกเมนรีบจบไอ้ซ้ำระบาดสมองดุนกับเคลียดด้วยเคลียตัวนี่มีเนี้ยมวยเตียดไอ้ปีระหาสมิงคลาตะบองหายก็มีเนี้ยนำมาจมเฮียงครูได้ไก่ซ้ำไก่ซ้ำไก่ซ้ำโอ้จับไปสลับไปคือโลอัญญากระดาไอ้เปลเลงมวยมวยกับทูไอ้ครูเป็ดนี่บอกครับมันตอนกูจะเรียนขึ้นมาสำหรับการประกวดอําเอทัศนารูปภาพยืดๆไก่ไก่แล้วอัญญากระดาษปัดยืดมันตึกบ่มุ่นนี่มันตึกมันตึกปีไก่ตูนด้วยตัวครูเป็ดอัญญากระดาษของตุ้มตาสุดครูนะก็ทศนาลูกพีบยืดๆแล้วคุณชี้ยิ้มคืออาจมีหนึ่งแก่สักบริเวณสลิงกิจงานกรุ๊ปทศนิจุนจิติมัตรัยบางท็อปิกูมิเตอร์ลูกหนึ่งบางทศนาการประกวดคู่ที่ใบเรียงเจมิลีมาปิจับพบอังเล่หนึ่งกลากอที่ตรงนี้มาบุกับซาลาบอนกีฬาเยนาก็ครูเป็ดก็สุดที่กลากอไอจอนเตเวเลียรวมมั่งมั่งปัดสลับปัดมังสวาร์ดได้ยึดกระตือประสันบาคลอดหมักบันยึดไปคือทุนการประกวดเจริญคณะปิดปิดแมนลาก้าลาก้าตันนั้นมันไอ้เด็กจะเข้าไปเลือดเตี้ยไอ้เด็กจะทำไมนี่ปิดปิดคนตะไคร้จะเข้าไปเลือดไม่ไม่กระโจนสลับไปหนึ่งสลับตันติดไปสักพี่ร้อยสมเกียรติไพ่บังลูกาลูกลูกช่วยในกิจการชิติมิตรีอบอสัตโตชมพูกีฬากอได้บันตุตุลชื่อจุ่มเนี่ยมัดเบอร์สกี้ในขนมเนตีปีเนตีมาไพ่ประมวยวีเนตี Your Excellencies, ladies and gentlemen, with a victory at 2 minutes 26 seconds of the first round, Matt Burski.